খবর মহানগৰৰ আৰু ষ্টুডিঅত মই পাপৰি দিল্লীৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা দিল্লীৰ সাংসদ গৌৰৱ গগৈ আৰু প্ৰদ্যুত বৰদলে 2024ৰ ভিতৰতে ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিব বুলি হুংকাৰ দিলে ভূপেন বৰাই মন্ত্ৰী পীযুষ হাজৰিকা কটাক্ষ কৰিলে সাংসদ প্ৰদ্যুত বৰদলে মন্ত্ৰী পীযুষৰ পদত্যাগলৈ অপেক্ষা কৰিলে প্ৰদ্যুত বৰদলে কাৰণ মন্ত্ৰী পীযুষ হাজৰিকাই কৈছিলে যে গৌৰৱ গগৈ জিকিলে তেওঁ ৰাজনীতি বাদ দিব যিহেতু সেয়া হৈছে বাকযুদ্ধ কিন্তু তাৰ মাজতে গুৰুত্বপূৰ্ণ দিশটো হৈছে গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে দিল্লীলৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ৰাওনা হৈছে সাংসদ গৌৰৱ গগৈ আৰু প্ৰদ্যুত বৰদলেও দিল্লীলৈ বুলি ৰাওনা হৈছে 2024ৰ ভিতৰতে ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিব বুলিও হুংকাৰ দিছে ভূপেন বৰাই ৰাজনীতিৰ অংক ভূপেন বৰাৰ নতুন হুংকাৰ যে 2024ৰ ভিতৰতে আনকি ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিব আৰু বৰ্তমানৰ চৰকাৰৰ পতন ঘটিব গতিকে এনেকুৱা ধৰণৰ মন্তব্য ইয়াৰ পূৰ্বেও মল্লিকাৰ্জুন খাৰ্গেও দিয়া দেখিবলৈ পোৱা গৈছিলে যে তেওঁলোকে বিৰোধী শক্তিশালী বিৰোধীৰ স্থিতিত থাকিব কিন্তু এই যি চৰকাৰ সেই এন ডি এ চৰকাৰ নীতিকিব গতিকে তেওঁলোকে তেতিয়ালৈ অপেক্ষা কৰিব আৰু হয়তো সেই সুৰতে সুৰ মিলাই ভূপেন বৰাই আশা প্ৰকাশ কৰিছে বা হুংকাৰ দিছে যে 2024ৰ ভিতৰতে ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিব আনকি সাংসদ প্ৰদ্যুৎ বৰদলৈ ক'লে যে মন্ত্ৰী পীযুষ হাজৰিকাই কেতিয়া পদত্যাগ কৰিব মেজিক একো নাই এয়া জনসাধাৰণৰ যিটো সঁহাৰি যিটো ইচ্ছা যে সদায় অহংকাৰ কৰি ককৰ্থনা উপহাস আৰু ধৰ্মৰ নামত যিটো ঘৃণাৰ যিটো ৰাজনীতি সেই ৰাজনীতিক সাধাৰণ ৰাইজে প্ৰত্যাখ্যান কৰিছে আৰু তাৰে এই ফলশ্ৰুতি হ'ল এইবাৰ নিৰ্বাচন হিংসা বিদ্বেষ আৰু ঘৃণাৰ যিটো ৰাজনীতি ধৰ্মীয় মেৰুকৰণৰ যিটো ৰাজনীতি সেয়া নচলিব আৰু সেইটো সাধাৰণ ৰাইজে প্ৰত্যাখ্যান কৰিলে তেওঁৰ সাংগু পাংগু তেওঁৰ মন্ত্ৰীসভাৰ সকলো সদস্য টকা পইচা বাহুবল পুলিচ সকলো ধৰণৰ তেওঁলোকে শক্তিৰ ব্যৱহাৰ কৰিছিলে ভয়ভাৱো কৰিছিলে আমাৰ মানুহকতো জেলত ভৰাইছিলে আমাৰ পীযুষ হাজৰিকাৰ জাগিৰোড সমষ্টিত আমাৰ বহুত মানুহক পুলিচে অবাবতে ভুৱা অভিযোগ দি পেলাই বিভিন্ন ধৰণে তেওঁলোকে জেলত পঠিয়াইছিল যোৰহাট এটা উদাহৰণ যে সাম্প্ৰদায়িকতা সাধাৰণ ৰাইজে কেতিয়াও স্বীকাৰ কৰি নলয় হিমন্ত বিশ্ব শৰ্মাৰ এক নম্বৰ লিটিকাই আমাৰ পীযুষ হাজৰিকাই এনেকুৱা ধৰণৰ কথা ক'বই আমি আগ্ৰহেৰে বাট চাই আছো কেতিয়া তেওঁৰ যে ৰাজনৈতিক বক্তব্য সঁচাকৈ সেই ৰাজনৈতিক বক্তব্যত তেওঁ যদি সঁচাকৈ যদি তেওঁ সন্মান কৰে তেতিয়া আমি আশাৰে বাট চাই আছো তেওঁ কেতিয়া পদত্যাগ কৰিব মই ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰাইজৰ বিবেকৰ প্ৰভাৱ বিভিন্ন ধৰণৰ প্ৰলোভন দিয়া গৈছিল বিভিন্ন ধৰণৰ দমন ভাবুকি দিয়া গৈছিল বিভিন্ন ধৰণৰ শক্তি প্ৰদৰ্শন কৰা গৈছিল তথাপিও ৰাইজৰ বিবেকৰ জয় আৰু ভৱিষ্যত নিশ্চয় আমি আশা কৰোঁ যে ৰাইজৰ আশীৰ্বাদ পাই থাকিম আৰু ৰাইজে যিদৰে এটা শান্তিপ্ৰিয় লোকতান্ত্ৰিক অসম বিচাৰে তেনে এটা অসম আমি গঢ়ি তুলিবলৈ চেষ্টা কৰিম ৰাজহুৱা জীৱনত আমি কিবা এটা ক'লে সাৱধান হ'ব লাগে আৰু তেখেতে ইমান ড্ৰাষ্টিক ষ্টেপ ল'ব নালাগে তেখেতে মন্ত্ৰী হৈ থাকক কাম কৰি থাকক আৰু বাৰম্বাৰ যোৰহাট শিৱসাগৰ টিয়ক লৈ আহি থাকক সামগুৰিত হস্তনিৰ্মিত পিষ্টলসহ আৰক্ষীৰ জালত পৰিছে এজন সামগুৰিৰ টেকেলিপুটাৰ এঘৰত আৰক্ষী অভিযান চলাইছিল ধৃত লোকজন ছফিৰুদ্দিন ছফিৰৰ ঘৰৰ পৰা জব্দ হৈছে হস্তনিৰ্মিত পিষ্টল আৰক্ষীয়ে জব্দ কৰিছে এটা এয়াৰ গান পুনৰবাৰ এইখিনি উল্লেখ কৰিছোঁ যে সামগুৰিত হস্তনিৰ্মিত পিষ্টলসহ আৰক্ষীৰ জালত পৰিছে এজন লোক সামগুৰিৰ টেকেলিপুটাৰ এঘৰত আৰক্ষীয়ে চলাইছিল অভিযান ধৃত লোকজন হৈছে ছৰিফুদ্দিন ছৰিফুদ্দিনৰ ঘৰৰ পৰা জব্দ কৰা হৈছে হস্তনিৰ্মিত পিষ্টল আৰক্ষীয়ে ইতিমধ্যে এটা এয়াৰ গান জব্দ কৰিছে মহানগৰীত চুৰে লুটিলে 25 লাখ টকাৰ সোণৰ গহনা মহানগৰীৰ সচলৰ অনুসূয়া আশীৰ্বাদ এপাৰ্টমেণ্টতে চুৰিকাণ্ড সংঘটিত হৈছে চুৰে লুটি নিলে নগদ ধন আৰু গুৰুত্বপূৰ্ণ নথি পত্ৰ মনীষ চন্দ্ৰ মোদী নামৰ লোকজনৰ ফ্লেটত চুৰি 1 জুনত পশ্চিমবংগলৈ গৈছিল গৃহস্থ ঘটনা সন্দৰ্ভত দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে পুনৰ এবাৰ কৈছোঁ যে মহানগৰীত চুৰে লুটিলে 25 লাখ টকাৰ সোণৰ অলংকাৰ সোণৰ গহনা মহানগৰীৰ সচলৰ অনুসূয়া আশীৰ্বাদ এপাৰ্টমেণ্টত চুৰিকাণ্ড সংঘটিত হৈছে চুৰে লুটি নিলে নগদ ধন আৰু গুৰুত্বপূৰ্ণ নথি পত্ৰ মনীষ চন্দ্ৰ মোদী নামৰ লোকজনৰ ফ্লেটত এই চুৰিকাণ্ড সংঘটিত হৈছে আৰু 1 জুনত পশ্চিমবংগলৈ গৈছিল ঘৰৰ লোক পৰিয়াল ঘটনা সন্দৰ্ভত ইতিমধ্যে দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে পাঁচ তাৰিখ দুপৰীয়া মোৰ মিছেজক মোৰ কামৰ মাইকীটো ফোন কৰিছে যে দুটা লগত দুটা 10 মান হ'ব নেকি দুপৰীয়া যে আপুনি আপোনাৰ ঘৰত এলড্ৰপ মৰা আছে তালা নাই আপুনি কি আহিছে নেকি মোৰ মিছেজ কৰি মইতো অহা নাই মোৰ নেবাৰ আছে 2C ফ্লেটত তাক মোৰ মিছেজ ফোন কৰিছে
যে মোর কামর মাইকি ফোন করেছে যে আপনার তালা নাই এয়ারড্রপ আছে তো আপনি অল্প চাই দিব নাকি। তো ভিডিও কলত দেখাই দিছে যে এই মেইন ডোর লক নাই আর ভেতরের মোর একটা রুমর এয়ারড্রপ ভাঙিছে আর আলমারি ভাঙিছে আর সব বস্তু মাটি পড়ি আছে বেডত পড়ি আছে আর চুরি হয়েছে। মোর মিসেজর অর্নামেন্টস বিলাক আসিলে আর ছোৱালী বিলাকর চেইন আঙ্গুটি চেইন বিলাক আসিলে 25 লাখ প্লাসে হব। 25 লাখ টকার আ অলংকার চুরি হয়েছে। এটা কথা হচ্ছে দিসপুর আরক্ষী চকীত ইতিমধ্যে গোচর রুজু করা হয়েছে, এজাহার দাখিল করা হয়েছে। আর আমি আরো অধিক জানিম। অজয় বর্মন আছে আমার সঙ্গে। অজয়, সমগ্র ঘটনা সন্দর্ভত ঘরের গড়ি ইতিমধ্যে আমাক কৈছে বা সাংবাদিকর আগতো কৈছে যে কেনে ধরনের চুরিকাণ্ড সংঘটিত হব পারে, কিন্তু এটা গুয়াহাটি মহানগরীত চুরর উৎপাত বাড়িছে, গতি ক্ষেত্র আরক্ষী কি ব্যবস্থা গ্রহণ করেছে সেয়া একটা লক্ষণীয় বিষয়। শুনিছো পাপরি, এটা গুৱাহাটী মহানগরীত যেন সাধারণ সাধারণ লোকের যে নিরাপত্তা, সেই নিরাপত্তা কিন্তু প্রশ্ন হয়ে পড়ছে। কেন বিভিন্ন সময়ত কিন্তু চুরি ডকাইতির যে ঘটনা, সেই ঘটনা ঘটি আছে, স্নেচিংয়ের ঘটনা ঘটেছে। সামান্তরক যে প্লেট সমূহ যে সিকিউরিটি থাকার পিছত, নিরাপত্তা থাকার পিছতো তাত কিন্তু এতিয়া অনাসঘনাই চুরিকাণ্ড সংঘটিত হয়েছে, এয়া কিন্তু প্রথম ঘটনা নহয়। আর ইতিমধ্যে আপনি জানাইছে যে যে আমার সচলর যে আশীর্বাদ এপার্টমেন্টর টু ডি ফ্লেটর নাছিল, বিশেষ কারণে পশ্চিমবঙ্গলে গৈছিল আর তাতে খবর তো পাইছিল যে কাম করা মহিলাগুলো খবর দিছিল ফোন যোগে যে ঘর দুয়ার খোলা আছে। আর গতি লগে যা পরশি আহে আর আজি প্রথম এজাহার দাখিল করে, কিন্তু এজাহারের পিছত আরক্ষী কিন্তু তদন্ত অব্যাহত রাখিছে। কিন্তু সেই পূর্বর দরে কিন্তু তদন্ত তদন্ত হয়ে থাকে, কিন্তু এতালে কোনো লোক গ্রেপ্তার করবো। আর ডর কথা যে ফ্লেট এটা বহুখিনি লোক তার বাস করে, তার পিছতো সিকিউরিটি থাকার পিছতো সিসি ক্যামেরা থাকার পিছতো কেনেদরে এনেদরে দিন দুপুরতে হোক বা নিশার ভাগতে হোক সেয়া এই মুহূর্তলৈকে পোহরলৈ অহা নাই, কিন্তু কেনেদরে ঘরের সকল সা সামগ্রী লৈ যাব পারে। আর লক্ষণীয় কথা যে অকল সা সামগ্রীখিনিয়ে নহয় বা পুনর রূপর আ অলংকারে নহয়, ইতিমধ্যে আপনি জানাইছে প্রায় 25 লাখ টাকার সা সামগ্রী লুট করে নিছে। সামান্তরক প্যান কার্ড, ভোটার কার্ড বা যে ব্যাংকের চেকবুক পাসবুক আছে আবশ্যকীয় নথিপত্র কিন্তু চোরে লুট করে লো গেছে, গতি বিপদত পড়েছে। অজয় ধন্যবাদ জানাইছো, বিপদত পড়েছে, বিপাঙত পড়েছে আর চুরিকাণ্ড সঘনাই গুৱাহাটী মহানগরীত সংঘটিত হবলে ধরেছে। এই ক্ষেত্রে আরক্ষী বলে নহয়, একো একো এপার্টমেন্টত একো একো গৰাকী সিকিউরিটি থাকে, নিরাপত্তারক্ষী থাকে, গতি নাকর তলে চুর প্রবেশ করেছে, চুরে চুরিকাণ্ড সংঘটিত করেছে, গতি কেনেকুৱা ধরনের ডিউটি পালন করেছে সেয়াও একটা লক্ষণীয় বিষয়। কিন্তু পুনের কোথাও যে চুরিকাণ্ড সঘনাই সংঘটিত হবলে ধরেছে, আর এইবার আশীর্বাদ নামের যে এপার্টমেন্ট তাদের চুরিকাণ্ড সংঘটিত হয়েছে, মনীষ চন্দ্র মোদী নামের লোকজনের ফ্ল্যাটত চুরিকাণ্ড সংঘটিত হয়েছে। চণ্ডীগড় বিমানবন্দরত CISF-ৰ এগৰাকী জোৱানে বলিউডৰ অভিনেত্রী তথা নবনির্বাচিত বিজেপির সাংসদ কঙ্গনা রানাওয়াতক চর মারি চাকরিরপরা নিলম্বিত হল। কঙ্গনাক চর মারা CISF-ৰ জোৱানগৰাকী হৈছে কুলবিন্দর কৌর। এই ঘটনার পিছতে সেই সময়সাতে যথেষ্টখিনি তাত যে পরিবেশের সৃষ্টি হয়েছিল সেই পরিবেশের কথা সকল অবগত। তাতে আসলে এটাই কথা যে তার পাশের পরিবেশ আমি দেখাইছো যে ঘটনা সংঘটিত হওয়ার পিছতে কুলবিন্দরক ইতিমধ্যে আরক্ষী আটকও করেছে, কিন্তু আজি যেটা কঙ্গনা রানাওয়াতক এই সন্দর্ভত প্রশ্ন সুদিবলে গেছে কিছু জাঙুর খাই উঠাও। तो ये थी कंगना रनौत और ये देखिए संसद भवन की मैडम, एक मिनट, ये क्या कर रही है मैम, ये क्या कर रही है? नहीं, मैं सवाल पूछ रहा हूँ आपसे, क्या क्या कर सकती है आप भाई? अरे मैडम, नहीं बिल्कुल चले। रंजन, कंगना रनौत जी यहाँ पर संसद में आ चुकी है मैम, जो आपके साथ घटना हुई क्या कहना चाहिए? घटना हुई क्या कहने चाहेंगे मैडम? तो ये थी कंगना रनौत और ये देखिए संसद भवन के भीतर जाके हम मैडम क्या कहने चाहेंगे? क्या कहना चाहेंगे इस घटना को लेकर? कुछ तो कहना चाहेंगे मैडम, एक मिनट, ये क्या कर रही है मैम, ये क्या कर रही है? नहीं, मैं सवाल पूछ रहा हूँ आपसे, क्या क्या कर सकती है आप भाई? मैम मैम सवाल বিমানবন্দর চণ্ডীগড় বিমান
সর্বসম্মতভাবে এনডিএর নেতা নির্বাচিত হওয়ার পাছত রাষ্ট্রপতি দ্রৌপদী মুর্মুক সাক্ষাৎ করব নরেন্দ্র মোদী। কিছু সময় পাছতে এনডিএর সমর্থন পত্র আর সাংসদের তালিকা লৈ রাষ্ট্রপতি ভবনত উপস্থিত হব নরেন্দ্র মোদী সহ এনডিএর সহযোগী দলের কেবাগৰাকীও নেতা। পরবর্তী সরকার গঠনের রাষ্ট্রপতির ওসর দাবি উত্থাপন করব এনডিএ। উল্লেখযোগ্য যে অহা 9 জুনত তৃতীয়বারের প্রধানমন্ত্রী হিসাবে শপথ লব নরেন্দ্র দামোদর ভাই মোদী। ইতিমধ্যে দেওবার শপথ গ্রহণের প্রস্তুতি সম্পূর্ণ করা হয়েছে রাষ্ট্রপতি ভবনত। নরেন্দ্র মোদীক এনডিএ নবনির্বাচিত সাংসদের নেতা নির্বাচন করা হয়েছে। ইয়াত চন্দ্রবাবু নাইডুক দেখবলে পাওয়া গেছে সম্বর্ধনা জানাইছে। আর যেহেতু শপথ গ্রহণ অনুষ্ঠান আছে দেওবার এনডিএ সরকার শপথ গ্রহণ অনুষ্ঠান আছে 9 তারিখে শপথ গ্রহণ অনুষ্ঠান অনুষ্ঠিত হব। তার কিছু ভিজুয়ালস আজির দিনটো আমি দেখাই গেছো। এয়া মোদী থ্রি পয়েন্ট আর সেই সময়সাত দেখাইছো আমি যেটা নবনির্বাচিত সাংসদের নেতা নির্বাচন করা হয়েছে সেই সময়সাত সকলে এনে ধরনের সম্বর্ধনা জ্ঞাপন করছে, আদরণি জানাইছে। ইফালে আজি অনুষ্ঠিত হয় এনডিএর বৈঠকত নেতা হিসাবে নির্বাচিত হয় নরেন্দ্র মোদী। রাজনাথ সিংয়ে প্রস্তাব করে নরেন্দ্র মোদীর নাম আর সমর্থন করে অমিত শাহে। ইয়ারে তৃতীয়বারের প্রধানমন্ত্রী হওয়াতো নিশ্চিত হল নরেন্দ্র মোদী। সংবিধান সদন অর্থাৎ পুরনি সংসদ ভবনের সেন্ট্রেল হলত অনুষ্ঠিত হয় সংসদীয় বৈঠক। বৈঠকত উপস্থিত থাকে নরেন্দ্র মোদী, অমিত শাহ, রাজনাথ সিং, জে পি নড্ডাকে ধরে এনডিএর নবনির্বাচিত সাংসদের মিত্রজোঁট সরকার থাকা রাজ্যের মুখ্যমন্ত্রী সকল। বৈঠকত উপস্থিত থাকে এনডিএর সরকার গঠনক লৈ বিশেষ চর্চাত থাকা বিহারের মুখ্যমন্ত্রী নীতিশ কুমার আর টিডিপির মুরব্বী এন চন্দ্রবাবু নাইডু। বৈঠকের পিছতে রাষ্ট্রপতি দ্রৌপদী মুর্মুক সাক্ষাৎ করে সরকার গঠনের দাবি জানাব নরেন্দ্র মোদী তথা এনডিএ নেতৃত্বই। রাষ্ট্রপতির হাতত অর্পণ করব এনডিএর 14টা মিত্র দলের সাংসদের সমর্থন পত্র। এনডিএ সমর্থিত 14টা দলের আছে 293গৰাকী সাংসদ। দেওবারে সন্ধিয়া রাষ্ট্রপতি ভবনত অনুষ্ঠিত হবলগিয়া নতুন সরকারের শপথ গ্রহণ অনুষ্ঠানলে আমন্ত্রণ জানানো হয়েছে কেবাগৰাকীও বিদেশী রাষ্ট্রপ্রধানক। দশ সাল বাদ ভি कांग्रेस 100 के आंकड़े को नहीं छू पाई। और अगर मैं 14, 19 और 24 तीन चुनावों को जोड़ करके कहूं, कांग्रेस के तीन चुनाव जोड़ू तो इन तीन चुनावों में जितनी सीटें मिली है उससे ज्यादा हमें इस चुनाव में मिली है। और मैं साफ देख रहा हूं साथियों, एनडीए वालों को अंदाज नहीं है, वे धीरे धीरे पहले तो डूब रहे थे, अब तेज गति से ये गर्त में जाने वाले हैं। साथियों, इंडिया अलायंस वाले देश के सामान्य नागरिकों की जो समझ है, आज भी वो उसके सामर्थ्य को समझ नहीं पाए हैं या समझना चाहते नहीं है। भारत के सामान्य व्यक्ति की भी एक समझ है और जो जमीन से जुड़ा रहता है ना, वो समझ को छूता है, समझता है, पहचानता है, वो वहां नहीं है। साथियों, इन लोगों का जो व्यवहार रहा है 4 तारीख के बाद, मैं आशा करता था कि वे लोकतंत्र का सम्मान करेंगे, लेकिन उनके व्यवहार से लगता है कि शायद उनमें ये संस्कार आए, इसके लिए हमें और इंतजार करना पड़ेगा। और तो मैं ज्यादा कुछ कह नहीं सकता। मुझे ये बताओ कि ईवीएम जिंदा है कि मर गया? क्योंकि ये लोग तय करके बैठे थे कि भारत के लोकतंत्र और लोकतंत्र की प्रक्रिया के प्रति विश्वास ही लोगों का उठ जाए और
लगातार ईवीएम को गाली देना, और मुझे तो लगता था कि शायद इस बार वो ईवीएम की अर्थी निकाल जुलूस निकालेंगे, लेकिन 4 जून शाम आते आते उनको ताले लग गए, ईवीएम ने उनको चुप कर दिया। ये ताकत है भारत के लोकतंत्र की, ये ताकत है भारत की निष्पक्षता की, ये भारत है भारत की ताकत है भारत के चुनावी तंत्र की, चुनाव आयोग की। और मैं मानता हूं कि ये आशा करता हूं कि 5 साल तो अब ईवीएम शायद मुझे नहीं सुनाई देगा, लेकिन जब 29 में हम जाएंगे तो फिर से शायद ईवीएम को लेकर के नाचने की शुरुआत करेंगे, क्योंकि तो इनके सुधरने की संभावना है बहुत कम है। आप देखिए, चुनाव के समय मैंने पहली बार देखा, शायद हर तीसरे दिन इलेक्शन कमीशन के काम में रुकावट आए, इसके लिए सुप्रीम कोर्ट के दरवाजे खटखटाए गए, भांति भांति के एप्लीकेशन, और एक ही टोली थी। और लोकतंत्र के प्रति जिनका भरोभार अविश्वास, ऐसे लोग सुप्रीम कोर्ट का उपयोग करते हुए कैसे रुकावट डाले, इसका निरंतर प्रयास करते रहे। और चुनाव आयोग की ताकत का एक बड़ा हिस्सा अदालतों में, इस पीक अवर्स में, चुनाव के पीक अवर्स में, यानी कितनी निराशा लेकर के ये लोग मैदान में आए थे कि उन्होंने पूरा हमला उसी इंस्टीट्यूट पे लगा दो, ताकि चुनाव के कोई भी परिणाम आए हम दुनिया के सामने भारत को भी बदनाम कर लें। ये षड्यंत्र का हिस्सा था दोस्तों, और कभी भी देश उनको माफ नहीं करेगा। हमें और तेजी से, और विस्तार से, और तेज गति से देश के आकांक्षाओं को पूर्ण करने में रत्ती भर भी विलंब नहीं करना है। जनता जनार्दन चाहती है हम पहले से ज्यादा डिलीवर करें, जनता चाहती है कि हम खुद ही हमारे पुराने रिकॉर्ड तोड़े। और मैं साथियों, एक तरफ एनडीए रखूं, दूसरी तरफ भारत के लोगों के सपने और संकल्पों को रखूं, तो मैं कहूंगा एनडीए न्यू इंडिया, डेवलप इंडिया, एस्पिरेशनल इंडिया। और इसी के इसी सपने और संकल्पों को पूरा करना, ये हम सबका संकल्प भी है, कमिटमेंट भी है, और हमारे पास रोडमैप भी है। साथियों, एनडीए ने हमेशा करप्शन फ्री, रिफॉर्म ओरिएंटेड, स्थिर सरकार देश को दी है। जब जब हमें अवसर मिला हम लोगों ने काम किया है। 1 तारीख को मतदान पूरा हुआ और 4 तारीख को काउंटिंग, इस बीच की चीजों को आप देखिए, योजनाबद्ध तरीके से देश को हिंसा की आग में झोंकने का भाषण बयान दिए जाते थे, यहां इकट्ठे होना, यहां पहुंचना, यहां करना। कुछ लोग इस चीज को गंभीर नहीं लेते, लेकिन ये बहुत गंभीर है। आप भारत के लोकतंत्र को, पहले उसकी व्यवस्था को अनादर करते हो, अब परिणाम आने से पहले एक ऐसा माहौल बना दो कि बस आग लगा देंगे। हर प्रकार से उन शब्दों का अर्थ यही निकलता है, उन्होंने देश को उस दिशा में ले जाने का प्रयास किया था, लगातार देश को गुमराह करने का प्रयास किया गया, देश के लोगों को बांटने का प्रयास किया। अरे, चुनाव एक ऐसा लोकोत्सव होता है कि ज्यादा से ज्यादा लोगों को हम जोड़े, तोड़ने के लिए नहीं होता है, लेकिन हर प्रकार से कोशिश यही की गई। साथियों, मैं मानता हूं कि 2024 के लोकसभा के चुनाव के जो नतीजे हैं,
हर पैरामीटर से देखेंगे, दुनिया ये मानती है और मानेगी कि ये एनडीए का महाविजय है। नरेंद्र मोदी जी फोकस्ड एंड डेडिकेटेड अप्रोच हैज ट्रांसफॉर्म द नेशन इंटू ए ग्लोबल पावर हाउस। आई एम इन द पॉलिटिक्स फॉर द लास्ट 4 decades। आई हैव सीन सो मेनी लीडर्स। आई कैन गिव एंटायर क्रेडिट फॉर नरेंद्र मोदी जी फॉर मेकिंग इंडिया प्राउड ग्लोबली। That is his biggest achievement for the country. Now, under his leadership, we have reached 5th largest economy in the world. Now, we are confident during this tenure, he is going to make India 3rd largest economy in the world. Narendra Modi ji is having a vision. And also is having a zeal, and also his execution is very perfect, and also he is executing all his policies with a true spirit, always to have a leader. Right time is a great asset for the nation. Today, India is having a right leader. Right time, that is Narendra Modi. हमारी पार्टी जनता दल यूनाइटेड, भारतीय जनता पार्टी संसदीय दल के नेता आदरणीय श्री नरेंद्र मोदी जी को भारत के प्रधानमंत्री पद के लिए समर्थन देती है। आज ये बहुत ही खुशी की बात है। 10 साल से ये प्रधानमंत्री हैं और फिर प्रधानमंत्री होने जा रहे हैं, और इन्होंने पूरे देश की सेवा की। अब पूरा भरोसा है कि जो कुछ भी बचा है अगली बार ये सब पूरा कर देंगे, और जो भी हर राज्य का है, और हम लोग पूरे तौर पर सब दिन इनके साथ रहेंगे। और आप जान लीजिए कि कुछ लोग, हम लोगों को तो अब लगता है कि अगली बार जो आप आइएगा ना, तो इस बार हम देखें कि कुछ इधर उधर कुछ जीत गया है, अगली बार सब हारेगा, हमको पूरा भरोसा। ये सब बिना मतलब का बात बोल बोल करके, बिना मतलब का बात बोल बोल करके क्या किया है? और ये सब कोई काम किया है? उन लोगों ने आज तक कोई काम नहीं किया, देश की कोई सेवा नहीं की, लेकिन आपने इतनी सेवा की है और उसके बाद इस तरह से हुआ है। तब इस बार फिर जो मौका मिला है, तो इस मौका के बाद आगे अब उन लोगों के लिए कोई गुंजाइश नहीं रहेगा, वो सब खत्म हो गया। आप बिहार आज देश बहुत आगे बढ़ेगा, बहुत अच्छा होगा। आप जितने लोग साथ हुए हैं अब बहुत अच्छा है, और सब लोग बहुत अच्छे ढंग से अपनी बात कर रहे हैं, तो सब लोग ठीक हैं। हम मिल करके सब लोग चलेंगे और हम लोग पूरा आपके साथ रहेंगे, और आप पूरे देश को कितना आगे बढ़ाएंगे ये बहुत खुशी की बात होगी, यही हम लोगों को कहना है। और मेरा आग्रह यही है कि जल्दी से जल्दी आपका काम शुरू हो जाए, शपथ ग्रहण हो जाए। তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানক লৈ এতিয়া সৰ্বতে চৰ্চা চলিছে। একে সময়তে চলিছে চৰ্চা যে মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত কোন বিদেশী অতিথি উপস্থিত থাকিব। মোদী 3.0 চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত প্ৰথমে চুবুৰীয়া নীতি গ্ৰহণ কৰা হ'ব বুলি চৰ্চা চলিছে। সেই অনুসৰি শপত গ্ৰহণ অনুষ্ঠানলৈ দক্ষিণ এছিয়াৰ শীৰ্ষ নেতাক আমন্ত্ৰণ জনোৱা হ'ব। শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰণিল বিক্ৰমসিংঘেক আমন্ত্ৰণ জনোৱা হৈছে। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাক আমন্ত্ৰণ জনোৱা হৈছে। নেপালৰ প্ৰধানমন্ত্ৰী পুষ্পকমল দহালক
আমন্ত্রণ জনোৱা হৈছে ভূটানৰ ৰজা জিগমে খেছৰ নাম গ্যালক ৱাংচুকক আমন্ত্রণ জনোৱা হৈছে মৰিছাছৰ প্ৰধানমন্ত্ৰী প্ৰবীন্দ্ৰ জুগনাথক আমন্ত্রণ জনোৱা হৈছে মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুজ্জুক আমন্ত্রণ জনোৱা হৈছে আৰু সংসদীয় বৈঠকৰ পিছতে প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ বিজেপিৰ বৰ্ষীয় নেতা মুৰলী মোহন যোশী আৰু উপপ্ৰধানমন্ত্ৰী তথা ভাৰত ৰত্ন এল কে আদৱানী সাক্ষাৎ কৰে দেওবাৰে তৃতীয়বাৰৰ প্ৰধানমন্ত্ৰী শপত ল'ব নৰেন্দ্ৰ মোদীয়ে তৃতীয়বাৰৰ বাবে আৰু তাৰ পূৰ্বে জ্যেষ্ঠ বিজেপি নেতাসকলৰ বাসগৃহলৈ গৈ তেওঁ আশীৰ্বাদ গ্ৰহণ কৰিছে এয়া এল কে আদৱানী বাসগৃহত উপস্থিত হৈ তেওঁ আশীৰ্বাদ গ্ৰহণ কৰিছে রামনাথ কোবিন্দক সাক্ষাৎ করেছে বাসগৃহলে গিয়ে সাক্ষাৎ করেছে আর অভিনন্দন জ্ঞাপন করেছে তারপরেও মুরলী মোহন যোশীর বাসগৃহত উপস্থিত হয়েছে এনে ধরনের যে সকল জ্যেষ্ঠ নেতা আছে বাসগৃহ গিয়ে প্রধানমন্ত্রীগুলিয়ে আশীর্বাদ গ্রহণ করেছে আর প্রধানমন্ত্রী মোদীর শপথ গ্রহণক এটা ব্যাপক উৎকণ্ঠা কোনে পাব মোদী মন্ত্রীসভার বিগ ফোর গৃহ বিত্ত প্রতিরক্ষা আর বৈদেশিক মন্ত্রালয়ক ব্যাপক জল্পনা কল্পনা চলছে অমিত শাহ গৃহ মন্ত্রালয়ের দায়িত্ব থাকবনে সেয়া একটা অতিক ডর প্রশ্ন ইফালে রাজনাথ সিংয়ে হেরাব নাকি প্রতিরক্ষা দপ্তর টিডিপিয়ে বিচারিছে প্রতিরক্ষা দপ্তর একে দপ্তর লাভ করবনে এস জয়শঙ্করে নির্মলা সীতারমণে ইতিমধ্যে টিডিপির সঙ্গে দরদাম সম্পন্ন হয়েছে বিজেপি টিডিপিয়ে কেন্দ্র পাব এগারী ক্যাবিনেট মন্ত্রী টিডিপির নামত দিয়া হয়েছে দুগারী কেন্দ্র রাজ্যমন্ত্রী দাবি করা ধরনে অন্ধ্রপ্রদেশ দিয়া হব বিশেষ প্যাকেজও অন্ধ্রপ্রদেশের সরকার বিজেপিয়ে পাব দুটাক মন্ত্রণালয় একে সময়তে জেডিউএও বিচারিছে গুরুত্বপূর্ণ দপ্তর দুই ক্যাবিনেট মন্ত্রী একটা কেন্দ্র রাজ্যমন্ত্রী পদ দাবি করেছে জেডিউএ কেন্দ্রীয় ক্যাবিনেটত সর্বানন্দ সোণোৱালে গুরুত্বপূর্ণ দপ্তর পোৱাৰো কিন্তু সম্ভাবনা আছে আর ইফালে মন্ত্রিত্ব লাভ করব পাৰে পৰিমল শুক্লবৈদ্যই আর বৃহস্পতিবারে মণিপুরের জেরিবামত সৈবাম হরত কুমার সিং নামের এজন লোকক ডিঙি কাটি হত্যা করার পিছতে এটা অগ্নিগর্ভা হয়ে পড়েছে সমগ্র অঞ্চল খেতে পথারত কাম করে থাকতে আক্রমণ করা হয়েছিল লোকজনক এই ঘটনার পিছতে উত্তেজিত লোকে জেরিবামর বহু লোকর ঘর অগ্নিসংযোগ করার পিছতে 144 ধারা জারি করেছে প্রশাসনে আরক্ষী আর সামরিক বাহিনীয় জেরিবামর বাসিন্দাসকল নিরাপদ স্থানে স্থানান্তর করেছে ইফালে নৃশংস হত্যাকাণ্ডের পিছত হাতে হাতে অস্ত্র শস্ত্র থানা ঘেরাও করেছে উত্তেজিত রাইজে অবশ্যই বর্তমান জেরিবামর পরিস্থিতি কিছু হাম কাটিছে যদিও রাইজর মাজত আছে আতঙ্ক আর ভুল বুঝাবুঝি জেরিবামর জনতা শান্তি সম্প্রীতি রক্ষা করবলে প্রশাসনে আহ্বান জানাইছে জেরিবামত পুনের এক ধরনের হিংসাত্মক ঘটনা সংঘটিত হয়েছে এগারী 59 বছরের লোক শিরচ্ছেদ করা হয়েছে নাম হয়েছে সৈবাম শরৎ কুমার সিংহ বৃহস্পতিবার ঘটনার পিছতে এটা 144 ধারা জারি করা হয়েছে রাইজে অস্ত্র শস্ত্র ওলাই আছে দুইপক্ষের মাজত ভুল বুঝাবুঝির সৃষ্টি হয়েছে 144 ধারা জারি করা হয়েছে মণিপুরের জেরিবামত জেরিবামত এই চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে তার পিছতে পরিস্থিতি উত্তপ্ত হয়ে পড়েছে আর নিয়ন্ত্রণ রাখবলে বা ধৈর্য ধরিবর বাবে প্রশাসনে ইতিমধ্যে বারম্বার আহ্বান জানিয়েছে ভারতের সংসদীয় রাজনীতির ইতিহাসত প্রথমবারলে সাংসদ হিসাবে জয়ী হয়েছে এগারী ইমাম উত্তর প্রদেশের রামপুর সংসদীয় সমষ্টির প্রতিনিধিত্ব করা এগারী ইমাম সাংসদ হল মহিবুল্লাহ নাদভী সমাজবাদী পার্টির হয়ে নির্বাচনের অনতবর্তীর্ণ হওয়া মহিবুল্লাহ এগারী মৌলানা হওয়ার এগারী ইমামও ইতিমধ্যে সংসদ ভবনের সমীপত থাকা মসজিদত ইমামিও করেছে মহিবুল্লায় চাও আহক নিউজ 18 সাংবাদিকর সঙ্গে সাংসদ ইমাম মহিবুল্লার এক এক্সক্লুসিভ সাক্ষাৎকার मेरे साथ मौजूद हैं मुहिबुल्ला नदवी साहब जो रामपुर से मेंबर ऑफ पार्लियामेंट बनकर दिल्ली पहुंचे हैं मस्जिद में भी आज उन्होंने इमामत की इतनी लंबी इमामत और अब सियासत कैसा एक्सपीरियंस रहा और अब कैसे इस चीज़ को आगे बढ़ाएंगे क्योंकि सियासत में अब कदम रखा है सीधे तौर पर देखिए सियासत भी अगर नेक नियति के साथ की जाए तो वो भी इबादत का एक हिस्सा है लोगों की खिदमत करना तो अल्लाह के रसूल ने फरमाया है कि जो में बेहतर सबसे वो है जो ज्यादा लोगों को नफा पहुंचाए इंसानियत को नफा पहुंचाए
तो इंशाल्लाह ये सिलसिला समाजवादी पार्टी के सदर जनाब अखिलेश यादव जी ने इस उम्मीद पर जो है वो हमें कहा और सियासत में उन्होंने लाए कि हम सियासत में एक नई शुरुआत करें इंसानियत की, इंसाफ की, और जो कमज़ोर तबकात हैं उनकी आवाज़ उठाने की। तो इंशाल्लाह उसका सिलसिला शुरू हो गया है रामपुर से। इससे पहले मौलाना असरारुल कासमी आप भी मौलाना हैं और साथ ही साथ आप इमाम, शायद पहले इमाम हैं जिनको सियासत में इस तरीके से आने का मौका मिला है, तो किस किस तरीके से काम करना है, क्या इश्यूज़ हैं जिनको लेकर आप बढ़ना चाहेंगे कि मुल्क की कौम की को लेकर उस पर काम करना चाहेंगे? देखिए, मुल्क में तालीमी निज़ाम को सुधारने की बहुत ज़रूरत है। तालीम और सेहत, ये दो चीज़ें बहुत ज़रूरी हैं, बेसिक हैं। रोज़गार, इन तीन चीज़ों को अगर सही से सब लोग मिलजुल कर हल करें तो बेशतर मसाइल कंट्रोल में आ जाएंगे इंशाल्लाह, और देश में खुशहाली और अमन व आफियत पैदा हो जाएगा। रामपुर का जो पार्लिमानी हलका है वो काफ़ी मशहूर रहा है और उसकी बहुत ज़्यादा चर्चा होती रही है वहाँ पर के जो साबिक मेंबर ऑफ पार्लियामेंट हैं आज़म खान और उनके तमाम ख़ानदान की वजह से ये तमाम चीज़ें रही हैं। एक ऐसी जगह की नुमाइंदगी करना, ये कैसे देखते हैं इसको कि ऐसी जगह से नुमाइंदगी करने का मौका मिला? वहाँ पर बहुत सारी चीज़ें होंगी, बहुत सारी बातें, आपने वादे भी अपने जब आप तशहीर कर रहे थे वहाँ पर लोगों के बीच में जा रहे थे तो उनसे बात कर रहे थे। नहीं देखिए, इसका ताल्लुक एहसास तो जज्बात से है। अब वो तो आवाम इतनी समझदार हो गए हैं कि वो सब समझते हैं कौन बातें कर रहा है, कौन पूरा करेगा। तो तीन चार चीज़ें जो हमने जिक्र किया कि तालीम है, सेहत है, बेरोज़गारी है, ये सब जगह के यकसा मसाइल हैं। नौजवानों को तरबियत, और हर शहर की एक तहजीब होती है, रामपुर भी एक तहजीब का मरकज़ रहा है, इल्म अदब का मरकज़ रहा है, रज़ा लाइब्रेरी जैसी इंटरनेशनल लाइब्रेरी वहाँ है और बड़े बड़े नामवर अदीब वहाँ पैदा हुए, बड़े बड़े नामवर लीडर मौलाना मोहम्मद अली जौहर, मौलाना आज़ाद, जैसे आप सुन रहे हैं कि उन्होंने वहीं से इलेक्शन लड़ा, वो इस मस्जिद में भी नमाज़ पढ़ते थे, पढ़ाते भी थे। तो वो सिलसिला है, ये सिलसिले की एक हम भी कड़ी हैं, अल्लाह ने हमें मौका दिया है। वो लोग बहुत अजीम थे, बहुत बड़े थे, छोटी मोटी खिदमत जो भी हमसे अपनी हैसियत के मुताबिक होगी हम भी करेंगे इंशाल्लाह। করিমগঞ্জৰ ৰামকৃষ্ণনগৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসকৰ গুণ্ডাগিৰি। চিকিৎসালয়খনত কৰ্মৰত চিকিৎসক সৌৰজ্যোতি ৰয় কৰ্তব্যৰত অৱস্থাত থকা নাৰ্ছক আক্ৰমণ কৰাৰ অভিযোগ। তাৰ উপৰিও চিকিৎসকগৰাকীয়ে চিকিৎসালয়খনৰ যন্ত্ৰপাতি লণ্ডভণ্ড কৰি পেলাই লগতে ভৰিৰে এটা কোঠাৰ গ্লাছ ভাঙি কোঠাত শুই থকা সহযোগী চিকিৎসক বিধান চন্দ্ৰ বিশ্বাসক আহিলা পাতিৰে প্ৰহাৰ কৰি গুৰুতৰভাৱে আহত কৰে। ইফালে বৃহস্পতিবাৰে নিশাৰে পৰা মাদক দ্ৰব্য সেৱন কৰি চিকিৎসক সৌৰজ্যোতি ৰয়ে ৰোগীক চোৱা চিতা কৰাৰ অভিযোগ উত্থাপিত হৈছে। চিকিৎসকগৰাকীৰ ৰুদ্ৰমূৰ্তি দেখি চিকিৎসালয়খনত উপস্থিত থকা কর্মচারীর লগতে রোগী সকলো আতঙ্কিত হয়ে পড়ে। ইপিনে আহত চিকিৎসক বিধান চন্দ্র বিশ্বাসে সমগ্র ঘটনা সন্দর্ভত রামকৃষ্ণনগর থানাত এজাহার দাখিল করেছে। এজাহারের পিছতে আরক্ষী ঘটনার তদন্ত অব্যাহত রাখিছে। কালকে রাত্রে অন ডিউটি ডক্টর সৌরজিৎ রায় ম্যানেজ করতে আসল হসপিটাল, কিন্তু শুনছিলাম আগের থেকে একটু অ্যাবনর্মাল বিহেভিয়ার করে। তো আজকের ঘটনা, আমি তো ঘুমে আমার কোয়ার্টারে, সকালবেলা দরজা খুলিয়ে আমি আবার শুয়ে গেছি, তখন ঘুম লাগিয়ে গেছে। ওই সময় ঘুমের মধ্যে হঠাৎ দেখিয়া আমার এক কে আইয়া ধরছে। তো ধরছে, যখন আমি আটকাইতে আরম্ভ করছি তখন দেখি আমার অন ডিউটি ডক্টর সৌরজিৎ রায় দরজা দিয়া ঢুকলো, খোলা আছিল দরজা, আর আমি আমার মিসেস সোহাদ আসলাম। এরকম সময় দুইজনটা ঝাপটাইয়া ধরছে, তার হাতে কি ইনস্ট্রুমেন্ট আছিল, সার্জিক্যাল ইনস্ট্রুমেন্ট, এগুলো দিয়া খোঁচা দিয়া আমার দুই জায়গায় কাটছে, ব্লিডিং হয়েছে, আমি মাটিতে পড়ে গেছি।